성실하게 진정한 군수답게 새로운 영광, 영광스러운 영광 기호 4번 강종만이 꼭 해내겠습니다. 기호 4번 강종만. 사랑하는 영광 국민 여러분, 발전하는 영광 이렇게 보고만 계실 겁니까? 우리 한번 달아봅시다. 강종만이 앞장서겠습니다. 싹 다 펴주세요. 머리부터 발끝까지 모조리 싹 다 펴주세요. 군수쌤은 모두 한데 약속 지켜라. 욕심은 이제 그만. 영광을 그냥 두지 말아줘요. 기호 4번 강종만. 금사랑이 같은 영광을, 영광의 새바람을 일으켜요. 기호 4번 강종만. 그대만이 만들 수 있는 4번 기호 4번 강종만. 그대 표 있으면 군수 바뀌어요. 강종만을 뽑아주세요. 4번 강종만. 저리 싹 다 갈라퍼주세요. 머리부터 발끝까지 모조리 싹 다 군수 갈라퍼주세요. 군수 3번 말고 안 돼. 약속 지켜라. 욕심은 이제 그만. 쓸데없는 공사 따위 이제 그만. 나만 바라날 건가요? 다같이 잘 사는 영광 만들어요. 기호 4번 강종만. 강종만이 할일 기호 4번 강종만. 강종만을 뽑으면 부자가 돼요. 일조액산 넘쳐날 텐데. 강종만 뽑아. 영어분수 강종만. 기호 4번 강종만. 우리 모두 부자 되고 행복해지게. 기호 4번 강종만 뽑아. 영어분수 강종만. 기호 4번 강종만. 우린 영광 삼듯이 행복해지게. 강종만 뽑아요. 강종만. 랄라라라랄라. 강종만. 영광은 강종만. 기호
253번 황정만 253번 황정만 253번 황정만 4번 타자 황정만 됐습니다. 여러분 안녕하십니까? 즐겁게 들으셨습니까? 먼저 강종만 영광군수 후보의 출정식에 오신 것을 진심으로 환영합니다, 여러분. 저는 사연을 맡게 된 강종만 영광군수 후보 선거사무소 총괄특보 최수남입니다. 반갑습니다, 여러분. 먼저 여기에 같이 참석하여 주신 무소속 의원들의 소개가 있겠습니다. 무소속 의원들의 소개는 강종만 영광군수 후보님께서 직접 해주시겠습니다. 이제 소개는 제가 식을 시작하고 제가 출정식에 대한 변을 이야기할 때 그 전에 소개를 드리겠습니다. 그러니까 지금부터 식을 시작하시죠. 먼저 영광 국민이 주인되는 영광, 바로 우리 손으로 만들 수 있습니다, 여러분. 영광 국민이 주인되는 진정한 영광을 위하여 위대한 도전을 위해 변화를 이끌어내겠습니다. 기호 4번 강종만 후보는 반드시 모두가 잘 사는 영광을 위해 영광 국민의 대변인, 기호 4번 강종만 진정한 성김정책 개척자, 기호 4번 강종만 확실하다 강종만, 분명하다 강종만입니다. 지금부터 국민 여러분, 강종만 영광군수 후보의 출정식을 시작하도록 하겠습니다. 먼저 이번 선거를 위해 강종만 영광군수 후보의 손녀이자 아나운서 강준희 양의 출정식의 변을 들으시겠습니다. 안으로 들어가주세요. 안으로 들어가주세요. 존경하는 영광 국민 여러분, 안녕하십니까? 아나운서 강준입니다. 반갑습니다. 저는 영광군수에 출마한 강종만 후보의 손녀입니다. 오늘부터 6월 1일 지방선거를 향한 13일간의 공식적인 선거운동에 여러분 다같이 돌입을 했습니다. 우리는 이제 영광군을 위해 위대한 도전을 시작하려고 합니다. 국민 여러분, 행동하는 용기가 영광을 바꿀 수 있습니다. 인류 역사 이래 사람이 있는 곳에는 인권이 있었습니다. 그러나 권력이 있는 곳에는 반드시 인권의 침해가 있었습니다. 그리고 인권의 침해가 있는 곳에는 그 인권을 지키고자 하는 투사들이 있었습니다. 강종만 영광군수 후보는 영광군을 위한 투사가 되겠습니다. 오직 국민만을 생각하고 영광을 섬길 수 있는 사람입니다. 여러분 혹시 아십니까? 영광국민 여러분은 지금 행복권, 경제권, 건강권을 위협받고 잃어버렸습니다. 그 세월이 자그마치 8년입니다. 우는 아이가 젖을 먹듯이 악쓰고 때를 써서 찾는 것이 권리입니다. 지금도 늦지 않았습니다, 여러분. 그 권리 이제라도 찾아야 합니다. 우리가 누릴 수 있는 모든 권리, 강종만 후보와 함께하면 영광군의 권리를 다시 찾을 수 있습니다. 국민 여러분, 간곡한 마음으로 말씀드립니다. 행동하는 양심이 됩시다. 행동하지 않는 양심은 악의 편입니다. 사람들의 마음속에는 누구나 양심이 있지 않습니까? 그것이 옳은 일인 줄 알면서도 행동하면 무서우니까, 또 시끄러우니까, 때로는 손해보니까 회피하는 일도 많습니다. 그런 사람들의 태도 때문에 영광을 위해 기득권 세력과 맞서 싸운 사람들이 영광을 떠나고 또 여러 가지 순환을 받아왔습니다.
그렇게 8년 동안 우리는 모든 권리를 잃어버렸습니다. 하지만 우리는 다음 세대를 위한 책임과 의무가 있습니다. 언제까지 불완전한 영광의 미래를 기득권층에게 양보할 겁니까, 여러분? 국민 여러분, 더 이상 양심을 외면해서는 절대 안 됩니다. 올바르고 정의롭게 사는 영광이 되려면 행동하는 양심이 돼야 합니다. 방관하는 것도 양심을 저버리는 겁니다. 존경하는 국민 여러분, 우리는 새로운 영광을 꿈꿔야 합니다. 꿈을 꾸기 위해서는 용기가 필요합니다. 그리고 그 꿈을 함께 이뤄나갈 수 있는 사람이 바로 여기 있습니다. 여러분, 그 사람이 누굽니까? 맞습니다. 바로 기호 4번 강종만 후보입니다. 강종만 후보와 함께라면, 강종만이 영광 군수가 된다면 우리는 미래를 꿈꿀 수 있고 다음 세대에게 위대한 영광을 선물할 수 있습니다. 여러분, 존경하는 국민 여러분, 이제는 변해야 합니다. 군내 지역 갈등을 해소하고 분열된 국민들이 이제는 하나가 되어야 합니다. 바로 오늘이 그 시작입니다. 여러분, 그동안 서로 너와 나로 편을 갈랐지만 이제 우리는 하나가 되어야 합니다. 여러분 혹시 아십니까? 우리는 강종만 후보를 강인한 풀, 인동초와 같다고 하는데요. 모든 것을 바쳐 한 폭이 인동초가 될 사람, 영광 국민을 위해 헌신할 사람 누굽니까, 여러분? 맞습니다. 기호 4번 강종만 후보와 함께 국민 여러분, 영광은 전진해야 할 때입니다. 주저하지 말며 인내해야 할 때, 초조하지 말아야 합니다. 포기해야 할 때, 낙심하지 말아야 합니다. 우리는 새로운 영광을 위해 앞으로 전진해야 할 때입니다. 우리의 권리를 찾기 위해서는 우리는 결코 멈추지 말아야 합니다. 미래 성장 동력이 넘치고 무한한 가능성을 가진 영광. 그럼에도 지금까지 영광군은 계속해서 8년 동안 멈춰 있었습니다. 대체 무엇이 문제였습니까? 여러분, 그 문제 강종만이 바꾸도록 하겠습니다. 이제는 꿈을 꾸고 앞으로 전진해 나가도록 하겠습니다. 강종만 후보가 영광군수가 행복이 강물처럼 흐르고 희망이 무지개같이 떠오르는 영광군이 될 겁니다. 여러분, 국민 여러분, 부디 간곡히 부탁드립니다. 새로운 영광을 위해서 우리는 용기와 인내가 반드시 필요한데요. 정성과 지혜 역시 필요합니다. 수많은 난관을 헤쳐나가야만 하지만 그러나 이것이 역사의 순리라고 저는 생각합니다. 국민 여러분의 바람이고 우리 영광이 사는 길이라고 생각합니다. 여러분, 새로운 영광을 위해 우리는 위대한 선택을 해야 할 때입니다. 위대한 선택은 분명히 영광의 새로운 변화를 가져올 것입니다. 여러분 꼭 기억해 주십시오. 기호 4번 강종만 반드시 바꿔주십시오. 강종만입니다. 감사합니다.
조국이 하면 열심이고 한동욱이가 하면 열정이고 이 세상이 그렇게 변했습니까? 네가 받은 내가 받은 1,000원은 뇌물이고 네가 받은 10,000원은 용돈이 됩니까? 무슨 기준이 그렇게 오락가락합니까? 왜 그렇게 들락날락합니까? 어제 기준 오늘 기준 다르면 어제 약속 오늘 약속 다른 것을 우리는 약속이라고 하지 않습니다. 그것을 뭐라고 하나요? 따라해 보십시오. 사기. 우리는 더 이상 그 말장난에 놀아날 수 없는 것입니다. 여기서 박수 한번 크게 치시죠. 한 번만 더 하겠습니다. 영광의 미래. 갑니다. 준비하시고. 영광의 미래. 군수다운 군수. 예산일조 부자 영광. 기호 4번 4번. 강정만. 마지막으로 여러분에게 한 말씀 더 드리며 마치도록 하겠습니다. 강정만 예비 후보의 공약은 그레이트라고 했습니다. 5가지 커다란 카테고리가 있었고 그것을 저는 쉽게 3글자로 정리해 드리겠습니다. 따라해 보실까요? 뼈, 살, 피. 그동안 김준성 총리의 정책은 뼈에 많이 치중해 있었습니다. 뼈대를 만든다면서 귀를 만들었고 공사를 많이 했습니다. 오늘 선거송 누가 만들었는지 정말 잘 만들었는데 언제까지 공사만 할 겁니까? 우리 소상공인은 누가 돌볼 것이며 전체 영광에 사는 모든 사람들의 살은 어떻게 되고 피는 어떻게 됩니까? 뼈와 살과 피를 한번 따라해 주시면 한마디로 정리하겠습니다. 뼈는 따라해 보십시오. 시설 확충. 살은 주민 상생. 피는 활력병. 언제까지 속산에서 뼈 돌 갖고 오고 레미콘만 잔뜩 그리고 오면 끝입니까? 영광 경제가 시멘트 경제입니까? 여기는 건설업자만 사는 곳입니까? 뼈만 있는 것을 우리는 사람이라고 부르지 않습니다. 해골이라고 부릅니다. 영광은 국민 공동체입니다. 국민들의 생각이 반영이 되어야 됩니다. 국민들의 생계를 위해서 어떤 건설을 하는 게 맞는지 상의하고 이루어져야 됩니다. 내가 SRF 만들었는데 감히 국민들 너희들이 반대를 해? 라고 말하는 것은 올바른 소통 군수가 아닙니다. 국민의 행복은, 국민의 세금은 국민의 행복을 위해서 쓰여져야 하는 것입니다. 살에 대해서 한번 말씀드리겠습니다. 주민들의 생각이 드러나야 됩니다. 영광을 더 잘 살기 위해서 나는 이렇게 생각한다 말하는 사람들이 더 찾아와야 됩니다. 그리고 그것을 듣는 군수의 귀가 열려야 됩니다. 그리고 함께 만들어갑니다. 그것을 우리는 공동체라고 합니다. 7천억 예산이 1조 예산으로 바뀐다고 생각해 보십시오. 지금은 밥그릇 하나 갖고 싸웁니다. 이제 그렇게 싸울 필요가 없습니다. 내가 갖고 있는 밥솥 너 줄게. 더 많이 먹어. 우리 그동안 영광은 먹었던 거 백수해 줄게. 요령해 줄게. 우리 함께 나눠 살자. 우리 함께 행복하자. 그것이 앞으로 그려질 영광의 미래인 것입니다. 내가 여기에 더 근육을 만들지, 허리를 더 만들지, 종아리를 가늘게 할지 우리는 앞으로 선택의 자유를 누리게 될 것입니다. 더 이상 현실에 조여들으면서 사는 것이 아니라 현실을 개척해가는 멋진 공동체, 그것이 강종만이 꿈꾸는, 여러분과 함께 꿈꾸는 영광인 것입니다. 여러분이 더운 날씨라서 많은 얘기를 준비했지만 마무리하려고 합니다. 지금부터 다 핸드폰을 켜시고요. 동영상을 찍어주시기 바랍니다. 아까운 얘기는 또 다른 기회에 말씀드리도록 하겠습니다. 그래서 오늘 찍은 이 영상을 갖고 각자 친구들한테 카톡으로도 보내주시고 페이스북에도 올려주시고 인스타그램에도 올려주시고 10초 드리겠습니다. 준비되셨습니까? 우리는 더 이상 종으로 끌려다니는 군수, 주인이 되려고 하는 군수와 종이 되려고 하는 국민들이 아닙니다. 금권 선거를 갖고서는 너희들이 나한테 잘 보이지 않으면 이 돈을 주지 않겠다라고 하는 식의 협작은 더 이상 올바른 긍정이 될 수가 없습니다.
모든 사람이 존중받는 세상이 되어야 됩니다. 그 멋진 영광을 만드는 데 저도 최선을 다할 것이고 그 천배 만배 강종만 후보가 최선을 다할 것입니다. 그 후보를 군수로 만들고 전국에서 가장 멋진 동네를 만드는 역사를 이루는 한 표, 그 한 표의 위대한 기적이 여러분을 통해 이루어질 것입니다. 자, 핸드폰을 켰었습니까? 갑니다. 따라해 주시면 좋겠습니다. 내가 영광의 주인이다. 내가 영광의 군수다. 내가 역사의 주인공이다. 다시 한번 합니다. 내가 영광의 주인이다. 내가 영광의 군수다. 바로 내가 역사의 주인공이다. 네, 여러분이 주인입니다. 여러분이 군수시고요. 여러분이 바로 역사의 주인공입니다. 그 위대하고 새로운 변화, 그 놀랍고 가슴 뿌듯한 혁신을 바로 강종만이 이뤄낼 것입니다. 그 강종만과 할 수 있는 우리가 되기를 소원하며 마지막으로 구호 외치고 끝내겠습니다. 영광의 미래는 군수다운 군수, 국민이 주인 되도록 오로지 나의 선택, 네 번 갑니다. 강종만, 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 강종만. 감사합니다. 네, 수고해주신 후중원 대표님께 다시 한번 큰 박수 부탁드립니다. 다음은 강종만 영광군수 후보의 출정사가 있겠습니다. 큰 박수 부탁드립니다. 존경하고 사랑하는 영광 국민 여러분, 반갑습니다. 바쁜 농성지에도 부족한 저를 성원해 주시고 사랑해 주시기에 이렇게 많이 모여주신 존경하고 사랑하는 영광 국민 여러분, 16년 전 저는 여러분과 함께 새로운 영광을 만들고자 이 자리에 섰던 그 기억이 주마등처럼 지나갑니다. 그때 그 시절 여러분에게 상실감, 허탈감, 실감감, 안겨준 것에 대해서 이 자리를 빌어 다시 한번 사죄 인사 올립니다. 오늘 저와 함께 영광의 미래를 밝고 활기차게 만들기 위해서 이 앞 연단에 서 계신 각 후보님들을 일일이 한 분 한 분 소개해드리겠습니다. 전라남도의회 무소속 후보로 출마한 이 지구 박찬수 의원 후보자를 소개해드립니다. 여러분, 아직 차량이 준비가 안 돼서 차량 없이 오셨습니다. 다음은 영광 가치구 영광군의회 후보로 나서는 농민의 대권자 무소속 후보 기호 4번 장영진 후보 소개합니다. 다음은 청년을 대변할 수 있는 젊은 일꾼 기호 5번 황봉석 후보를 소개합니다. 다음은 나치구 군의원 후보를 소개합니다. 제 고향 무배면서 사선을 했는데도 군의 의장도 못하고 있는 우리 장기소 후보 소개합니다. 이어서 홍농 출신으로 지금 군의회 의원을 하시면서 이번에 무소속으로 출마하고 있는 기호 5번 김병환 후보를 소개합니다.
다음은 SRF를 정말로 실질적으로 온몸으로 반대하면서 젊은 일꾼을 자처하는 기호 6번 법성 출신 윤석진 후보를 소개합니다. 마지막으로 영광은 올곧고 정직한 일꾼이 되고자 하고 역설하고 계시는 염산 출신 박현진 기호 8번 후보를 소개합니다. 여러분께서 이 연단에 계시고 연단 하단에 계시는 이 후보님들에 대해서 잘 관찰해 주시고 여러분과 함께 영광 군정이 올곧게 펼쳐갈 수 있도록 지도 판단을 할 수 있는 그런 창원 사랑 보내주시기 바랍니다. 감사합니다. 여러분, 지난 16년간 여러분을 가슴에 안고 살아왔던 세월이 있었습니다. 지금 여러분을 보니까 제 가슴 속에 밀려오는 울분이, 아픔이 눈물로 변해서 내 사랑하는 아내가 지난 16년을 어떻게 가슴 아프면서 보냈을까 하는 그런 정말로 미안하고 안타까운 마음이 있습니다. 제 아내 김하순이를 소개합니다. 그리고 이 자리를 함께 해주신 정말로 장애우 장애인 여러분, 여러분의 권익 향상을 위해서, 권익 보호를 위해서 저 강종만이는 끝까지 약자편에 서서 여러분을 보호하고 사랑하겠다는 말 꼭 전하고 싶습니다, 여러분. 그리고 또 오늘 이 자리에는 와 있지 않지만 우리 800여 공직자 여러분, 우리 존경하는 국민 여러분께서 많이 아껴주시고 이해해 주시기 바랍니다. 공직자들도 함께 우리 국민이고 우리가 함께 가야 할 그런 가족입니다. 혹시 그분들에게 아쉬운 마음, 안 좋은 감정을 갖고 계신다면은 아마 행정을 보다 보면은 그런 때가 있을 거라고 생각합니다. 넓으신 아랑으로 꼭 이해해 주셔서 공직자들이 근무에 충실하면서 이민행정에 적극적으로 참여할 수 있는 환경 분위기 조성에 최선을 다하도록 여러분 성원과 격려 부탁드리겠습니다. 저는 이 자리에 오기 전에 존경하는 우리 국민들에게 꼭 말을 해드려야겠다 하는 상황이 있습니다. 다가오는 5월 23일이 TV 토론회가 있는 날입니다. 단둘이 후보기 때문에 시간이 넉넉한 걸로 알고 저는 TV 토론에 응하고 TV 토론에서 우리 국민의 마음을 읽을 수 있고 미래 비전을 제시하면서 여러분과 함께 잘 사는 영광을 만들자고 제안하려고 하는 사람들이 많이 있었습니다. 그런데 갑자기 상대방 후보가 TV 토론에 불참하겠다는 겁니다. 이유가 뭘까요? 왜 불참할까요? 몰라서! 적어도 5만 2천의 국민을 아끼고 사랑하면서 모든 정책을 국민에게 알리고 국민에게 알 권리를 충족시켜줘야 하는 것이 군수 후보의 본이고
해야 할 임무라고 생각합니다. 그런데 국민을 무시하는 것이 유분수재, 국민의 알 권리를 송두리째 뺏어가버리는 그런 행위가 여러분 옳다고 생각하십니까? 다시 한번 말씀드립니다. 오늘이라도 TV 토론에 응해줄 것을 간곡히 부탁드립니다. 여러분, 우리 영광이 얼마나 못 사냐 하면 개인들은 잘 살 수 있지만 영광 분정의 자산, 우리 총 예산을 보면 정말로 안타깝습니다. 작년 12월 31일 현재의 영광 인구 5만 2천이 못 되는데 예산은 6,919억 원. 1인당으로 따지면 국민 1인당 1,330만 원짜리 국민입니다. 그런데 인근 거창군 여러분 53,386명인데 예산은 8,151억 원. 약 우리보다 1,240억 정도가 많은 1,530만 원 정도의 1인당 몫을 가지고 있는 그런 군입니다. 우리는 세원이 확실한 원자력 발전소가 있습니다. 그럼에도 지난 8년간 나는 일 잘했다, 일을 엄청나게 했다고 자랑합니다. 실질적으로 비교해보면 영광군 예산은 22개 시군 중에 저 밑바닥에 있습니다. 여러분, 일 잘하는 군수는 정당의 후보가 아니고 무소속이고 아니고 그것이 중요한 것이 아니라 얼마나 역동적으로 중앙정부에 가서 예산 편성을 잘해서 사업 설계를 잘해서 중앙정부의 예산을 끌어오느냐, 그 능력이고 그만큼 그 사람의 활동 영역이라고 생각합니다. 여러분 들린 말입니까? 여러분, 우리 선거대책 공부에서 여러분 동원해서 나왔습니까? 아니면 문자 보고 나왔습니까? 문자 보고 나왔어요. 자발적으로 참여하셨습니까, 여러분? 네. 어느 후보는 가자 정리해도 제가 봤을 때는 우리 의인 숫자에 정말로 미미한 숫자를 갖습니다. 제가 이제 법적적으로 이야기하자면 농업에 종사하고 계신 여러분들 작년 예산보다 70억을 삭감시켰습니다. 농업 농촌이 어려움으로써 여러분의 삶의 터전인 농촌이 정말로 더 어려워지고 있습니다. 저 강종만이는 만약에 군수 당선되면은 농업 예산 200억 이상 편성해서 여러분의 삶의 질을 높이고 또 소상공인 자영업자에게도 지원금을 주어서 여러분들이 다시 회생할 수 있는 길을 열어놓도록 최선을 다하겠습니다. 여러분. 세원 여기서 날래? 제가 나중에 세원 말씀드리겠습니다. 또 농업인에게 주는 공익수당 지금 60만원 준 것 120만원으로 상향 조정하고 거기다가 부부가 농사 지면 여성 농업인에게도 120만원을 지급하는 부부 합계 240만원을 지급하는 농업인 공익수당 꼭 약속드립니다. 여러분. 여기 앞에 있는 도로 여러분 보셨죠? 오늘 팠으면 한 일주일이나 보름 있다가 또 파죠. 또 한 달 있다가 또 파죠. 이유가 뭔가요? 사야 되니까요. 이거요. 여러분, 이거 통제하면, 문수가 통제하면
서로 분기별로 똑같이 동시에 발주해서 동시에 마무리할 수 있습니다. 왜 그걸 못해요? 누구를 위해서? 특정인들을 위해서. 소외받는 여러분들이 아니고 특정인 있는 사람들을 위해서 그런 행위를 하고 있는 지금 현 정권의 지금 군정의 책임자에게 여러분 또다시 사냥 맡기실랍니까? 안 돼요! 여러분의 권익이 무시되고 여러분의 정말로 가슴 속에 있는 의리를 해소하고 풀려면은 여기 앉아 계신 여러분들 저와 함께 모든 군정을 참여하고 격려하고 감시하면서 영광의 미래를 함께 고민할 수 있는 그런 사람 바로 여러분과 함께 하는 저 강종만이 함께 가야 할 길이라고 생각하기 때문에 오늘 이 자리에서 여러분께 간곡히 호소드립니다. 여러분 나는 무지하게 깨끗하다. 나하고는 전혀 무관이 없다. 그런데 대마산단에 피산업 차량이 지난 5월 초에 뭐로 구속됐냐면요. 횡령 및 뇌물 공여 혐의로 감옥에 갔습니다. 여러분 감옥에 갔어. 뇌물을 공여했다. 뇌물을 주었단 말입니다. 그럼 받은 사람 있어야 될 거 아닙니까? 받은 사람 없고 나는 깨끗하다? 근데 변호사를 김용남 출신 변호사를 몇 년 샀는가 몰라요. 왜 변호사를 샀을까요? 깨끗한 사람이? 그런데 제가 알아본 결과 그 지금 감옥살이 하는 사람의 공소장에 이 내용이 나옵니다. 제가 읽어드릴게요. 여러분 곰곰이 잘 생각해보세요. 사안의 중대성 건건은 지방자치단체장과 지역사업가가 유착하여 수억 원의 금품을 주고받은 중대한 부패 범죄로서 피의자는 도덕 퇴치 여가를 대가로 5억 4천만 원이라는 거액의 뇌물을 동의한 것으로 의심되고 이 범행으로 수십원에 달하는 이익을 취득하였다. 공소장에 이렇게 나와 있습니다. 여러분 그런데 깨끗합니까? 아니요! 어째서 변호사를 샀을까요? 제가 있으니까! 여러분 만약에 이번 선거가 제가 낙선이 되고 오 후보가 당선이 되면 다시 군수 선거를 해야 된다는 그런 사실 불보듯이 뻔합니다. 여러분 여러분 그것을 방지하기 위해서라도 기호 4번 저 강종만에게 여러분의 성원과 사랑 듬뿍 주셔서 영광이 변하고 여러분이 세상인 세상 국민이 주인인 세상 꼭 되찾아서 우리의 미래가 풍요롭고 잘 사는 영광으로 변모될 수 있도록 하는데 저 강종만과 함께 하기를 바랍니다. 여러분 저는 지난 2016년도 2017년도 과거를 뼈저리게 가슴에 안고 있습니다. 그 아픈 상처 지금도 가지고 있습니다. 그러나 최근에 기독교원 설립자이신 정모 씨께서 국민 여러분께 드리는 사죄의 편지 보셨습니까? 네! 그 편지에 본인의 솔직한 심정을 담아서 사죄하는 그런 부분이 있었습니다. 저 강종만이 지난날 모든 것이 저의 잘못에서 비롯되고 부덕을 소치고 모든 것이 제 책임이지만 만분의 일이라도 그분의 마음을
사죄의 마음을 전달받았기 때문에 한없이 고마운 뿐입니다. 제가 앞으로 여러분과 분명히 약속드립니다. 초심 잃지 않고 국민만 바라보면서 미래의 영광이 정말로 풍요롭고 찰쌀게 만들기 위해서 아무 어림짐 없이 정직하게 지난날 가오를 상쇄하려고 최선을 다해서 노력해서 국민만 바라보고 열심히 군정에 임할 것을 여러분께 약속드립니다, 여러분! 확실하고 분명하게 저는 분명히 국민의 일꾼으로서 국민의 삶의 질을 높이고 국민의 가려운 것, 어두운 것, 그늘질 것 가리낌 없이 국민이 부르면 국민이 제가 필요하다면 언제든지 즉시 달려가서 여러분의 고견을 듣고 여러분의 아픈 마음을 상처를 달래면서 함께하는 동행자가 되도록 동반자가 되도록 최선을 다할 것을 여러분께 약속드립니다, 여러분. 여러분께 당부드릴 말씀이 있습니다. 제가 점심 저녁 때 각 식당에 저를 도와주라고 인사를 갑니다. 그놈의 술밥이 어디서 그렇게 많이 나오는지 술 사고 밥 사는 사람 굉장히 많습니다. 여러분들 우리 선거 본부에서 밥 사고 술 산 사람이 있습니까? 없어! 근데 밥 사고 술 산 사람 너무나 많습니다. 여러분들에게 말씀드립니다. 밥 사고 술 사면 드십시오. 돈 주면요. 돈 주면 꼭 먼저 신고해야 되는데 마음이 언짢으면 신고 못 하시겠으면 그냥 쓰십시오. 근데 양심은 팔지 마십시오, 여러분. 양심을 팔면 여러분도 나도 영광군도 폭삭망합니다, 여러분. 요새 금권선거가 판치고 있습니다. 그 많은 돈을 어디서 났을까요? 그러면 본전 생각 안 날까요? 군정이 어떻게 될까요? 또 소수 특권층만 혜택을 받는 그런 군정을 또 펼치겠죠. 저는 절대로 그렇게 안 하겠습니다. 바로 여기 계신 국민 모두가 함께 참여하고 함께 국민의 정의가 실현되는 그런 군정 꼭 만들어내겠습니다, 여러분. 오늘이 이제 13일간의 선거운동 기간의 첫날이고 본격적으로 이제 여러분과 함께 가야 할 여정이 시작되었습니다. 부족합니다. 또 여러분의 사랑과 성원을 또 기다립니다. 지원을 원합니다. 저 강종만이는 여러분 알다시피 선거운동도 조직원도 거의 없는 상태입니다. 그러나 존경하고 사랑하는 여러분이 있기에 저 강종만이 힘을 얻고 에너지를 충전시키면서 열심히 돈밭을 갈고 여러분과 함께 가야 하는 길이 아무리 어렵더라도 여러분의 미래를 위해서 영광의 미래를 위해서 여러분과 함께 가겠다는 각오 전혀 변함이 없고 여러분의 사랑과 사랑을 간곡히 원하고 원합니다, 여러분. 저 강종만이 이제 여러분과 함께 미래의 영광을 풍요롭고 찰쌀게 만들기 위한 여러가지 대안을 마련했습니다. 안을 길 있을 때마다
여러분에게 알리고 여러분의 어떤 의견이 있다면 그것을 받아들여서 의견과 발전을 하면서 국민에게 다가가는 그런 이민행정 꼭 펼치겠다는 약속 드립니다. 도와주시고 성원해주시고 끝까지 저를 지켜주시면 여러분과 함께 후회 없는 영광군정, 발전된 영광군정을 만들어서 여러분의 후손들에게, 우리 후손들에게 꼭 돌려줘야 할 책임과 의무를 다할 것을 여기에 참석해주신 존경하는 국민 여러분과 함께 약속드립니다, 여러분! 끝까지 자리를 함께 해주신 존경하고 사랑하는 국민 여러분, 지난 16년간 어두운 터널 속에서 이제 터널 밖으로 나온 저 강정만이 부족한 점도 많습니다. 모름 부름도 많습니다. 그러나 여기 계신 여러분들의 성원과 사랑을 받은다면은 그걸 에너지 삼아서, 그걸 원동력 삼아서 함께 펼쳐나가기 위해서 꼭 가슴에 안고 여러분의 사랑을 듬뿍 받으면서 고마운 마음 일일이 전하면서 감사하다는 뜻 이 자리를 빌어 다시 한번 드리면서 여러분이 강종맞으라는 생각으로 주위에 있는 분들께 한 분 한 분 이해와 설득을 구하면서 저를 선택해 주셔서 영광의 발전을 여러분과 함께, 저와 함께 꼭 손잡고 가는 동행인이 되어줄 것을 여러분 간곡히 부탁드립니다. 끝까지 바쁘신 일과 가운데도 이렇게 자리를 함께 해주신 존경하고 사랑하는 국민 여러분께 대단히 고맙고 감사하다는 마음 전하면서 여러분의 가정에 건승과 평안을 기원하고 또 여러분들이 각자의 인체에 돌아가셔서 교사번 강정만을 꼭 홍보해 주시고 지지할 수 있도록 각자가 선거운동원이 되어 주실 것을 간곡히 소원드립니다. 여러분 저에게 많은 성원과 사랑 보내주실 것을 부탁드리면서 이만 제 말을 마치겠습니다. 여러분 감사합니다. 고맙습니다. 끝까지 자리를 앉아주신 국민 여러분 대단히 고맙고 감사합니다. 우리 강정만 후보님께 열렬한 지지와 하나의 박수 부탁드립니다, 여러분! 자, 이상으로 강정만 영광군수 후보의 대국민 출정식을 마치도록 하겠습니다. 마지막까지 귀한 시간을 내주신 국민 여러분들께 진심으로 감사드립니다. 감사드립니다.
새로운 사람, 분명하게, 확실하게, 성실하게, 진정한 군수답게 새로운 영광, 영광스러운 영광, 10월 4월 강종만이 꼭 해내겠습니다. 10월 4월 혼자